আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স। সুবহানাল্লাহ, সুবহানাল্লাহ, কত সুন্দর আজানর ধ্বনি। কে ওই শুনালো মোরে আজানের ধ্বনি, মর্মে মর্মে সেই সুর বাজিল, আকুল হইল প্রাণ। আসলে এই আজানর ধ্বনি শুনলে এটা হৃদয়টা কি একবারে আপনার জুড়াই যায় আর কি, আপনার একটা হৃদয়ের মাঝে শিহরণ জাগে। আল্লাহ সুবহানাহু ওয়া তাআলায় আমরার আজানর ধ্বনি দিয়া আমরার দিলরে নরম কইরা দিতা, দিল শীতল করতা। আর এই আজানর জবাব অইলো আপনে তো আল্লাহু আকবার, আল্লাহু আকবার, মুয়াজ্জিন সাবে যেটা কইন এটা আমরা কইতাম। আর প্রকৃত জবাব অইলো এটা আপনে নমাজ আদায় করিয়া গিয়া জবাব দিতা গিয়া, মসজিদো গিয়া অ্যাটেন্ড করতা আর কি। এই আল্লাহর ঘরো যাওয়ার লাগি মুয়াজ্জিন সাবর মাধ্যমে আহ্বান জানাইন। আর কত সুমধুর আজানর ধ্বনি। যাই হোক, সম্মানিত ভিউয়ার্স, দেখো আপনার আজকের সিসিটিভির কল্যাণে বাংলাদেশর আজান আপনার লাইভ শুনলাম, আর ক্যাপচার করছিলাম, কই আপনারার উদ্দেশ্যে দেখাইলাম আর কি। তো যাহা করবা জীবনে, ক্যামেরায় সব উইঠা যাইব গোপনে। না, ইনো গোপনে উঠছে না, এটা আমরা ক্যামেরা ফিট করি রাখছি রেকর্ড হওয়ার লাগি। তদ্রূপ আল্লাহ সুবহানাহু ওয়া তাআলায় আমরার দুই কান্দো দুই ফিরিস্তা রাখছইন, আর আল্লায় তো সব কিছু, আমরা যা কিছু করতাম সব কিছু রেকর্ড হইয়া যার। আমরা তো অনেক কুকর্ম কিবা অনেক গুনার কাজ করি, আমরা তো মনে করি মানে কেউ দেখের না, কিন্তু আল্লাহ সুবহানাহু ওয়া তাআলা একজনে এটা দেখরা। আর কিয়ামতর দিন যে সময় আমরা এটা অস্বীকার করমু, এটারে প্রেরণ করা অইব। তো সুতরাং আমরা একটু কেয়ারফুলি চলতাম যে আমরারে সব সময় আল্লাহ সুবহানাহু ওয়া তাআলায় মনিটর করতা। আর আল্লাহ ও জাতর নাম, আল্লাহর নাম সত্তার, সত্তারিত্বর খাতিরে আল্লায় আমরার অনেক গোপন গুনা অকল এটা গোপন রাখছইন, নাইলে যদি এগুলা প্রকাশ হইতো, তে আমরা সমাজো চলা আমরার লাগি নামুমকিন হইল নে। আল্লায় আমরারে সঠিক বুঝ দিতা এবং অন্যর কোনো ভুল ত্রুটি আইব এটা আমরা ঢাকিয়া রাখতাম। আমরা যদি অন্যর আইব ঢাকিয়া রাখি, তাহলে আল্লাহ সুবহানাহু ওয়া তাআলায় কিয়ামতর দিন আমরার আইব ঢাকিয়া রাখবা। দোয়া করবা আমার লাগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।